హలో అండి. సాయంత్రం అవ్వగానే ఏదో ఒకటి చేస్తూ ఉంటాం కదండి పిల్లలకి. అందుకని చెప్పేసి నేను ఈరోజు చల్ల పునుగులు చేశానండి. 1 కప్పు మైదం పిండిలోకి దాంట్లోకి తరుగుకున్న అల్లము, అలాగే జీలకర్ర, రుచికి సరిపడా ఉప్పు, కొద్దిగా వంట సోడా వేసుకోవాలి. అలాగే 1 కప్పు వరకు పుల్లటి పెరుగు వేసుకోవాలండి. పుల్లటి పెరుగు వేయడం వల్ల చల్ల పునుగులు చాలా టేస్టీగా వస్తాయండి. వీటన్నిటిని వేసి బాగా కలుపుకోవాలి. కలుపుకున్నాక కొన్ని నీళ్లు పోస్తూ పిండిని మరీ ముద్దలా కాకుండా మరీ జారుల్లా కాకుండా తడుపుకోవాలండి, పునుగులు వేసే విధంగా. ఇప్పుడు దీనిని 1 గంట పాటు పక్కన పెట్టుకోవాలి. ఇప్పుడు పెనం పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకొని ఆయిల్ మంచిగా వేడెక్కాక ఇప్పుడు పునుగులన్నీ వేసుకోవాలండి. ఫ్లేమ్ సిమ్లో పెట్టేసి పునుగులన్నీ వేసుకున్నాక అప్పుడు హై ఫ్లేమ్లో పెట్టి అన్నీ ఒకే లెవెల్గా కాల్చే విధంగా మనం కాల్చుకోవాలండి. చాలా టేస్టీగా ఉంటాయండి. వేడివేడి చట్నీతో కానీ సాంబార్తో కానీ చాలా బాగుంటుంది.